އަޅުގަނޑު ދެކޭ ގޮތުގައި ހަމަ ގާނޫނު އަސާސީއާ ޚިލާފު ކަމެއް. ދެން އަނެއް އެކަން ގާނޫނު އަސާސީއާ އެއްގޮތަށް ކުރެވިފައިވާ ކަމަކަށް ހަމަ ދެއްކޭނެ މީހަކު އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މި އަނެއް އުޑުދަށަކު ހުންނާނެ.